วัสดีครับ พี่น้องเอฟซีทุกคนเนาะครับ มื้อนี้มาพ้อกันเนาะครับ ในเสาร์วันที่ 22 สิงหาเนาะครับ 2565 มื้อนี้มาป่าเพชรบุรีครับ หนองหญ้าปล้อง ไปลุ้นและติดตามกันเนาะครับ ว่าเฮาสิได้เฮ็ดหยังเนาะครับพี่น้อง มื้อนี้ไปกันเลยครับ ดวงดีแล้วพี่น้อง พ้อเห็ดปวกครับ มีแต่หินครับ สามดอกงาม งามครับ นี่เป็นหิน กินเห็ดตะไคร้ครับ เห็ดไข่บานครับ หนอนจั่ว เอ้ย บ่แม่นหนอนเนาะพี่น้อง หอยเลื่อย หอยกินครับ กินเหลือย้อนฟองละเคิ่งครับ นี่เห็ดไข่ครับ เห็ดไข่เหลืองครับ ดอกก้านจันทร์นี่พี่น้อง ไข่ขาว ไข่นาเหล่ย มันไข่ขาว นี่นาเหล่ย เห็ดไข่ครับ เห็ดปวกเด้อครับพี่น้อง ต้องขึ้น ปื๊ดขาไหม นั่นครับ เห็นสองดอกเลยพี่น้อง นี่ก็เห็น สองดอกงามๆครับ นี่ ไข่เหลืองครับ เห็ดไข่ครับ ขี้เห็ดไข่พี่น้อง เห็ดไข่ครับ จุ่มงามพี่น้อง เห็ดไข่ครับ เห็ดไข่บานครับ นี่ละโงกครับ ก็มีดอกเดียวบ่พี่น้อง ไข่เห็ดละโงกครับ มันยังมีไข่อยู่พี่น้อง แต่บ่รู้ว่ามันสิเกิดอีกส่ำใดพี่น้อง มันไข่น้อยเต็มเลยเด้อครับ เมื่อวานก็ได้สองสามดอกครับอยู่หม่องนี้ ละโงกขาวครับ เห็ดปลวกครับ เห็ดไข่ครับ เห็ดปลวกครับ เห็ดปลวกเลือดครับ เนี่ย ขี้เกลือพี่น้อง ครับ ดอกงามอยู่เลย เกือบทั้งสองหินเลยพี่น้อง ขาได้ส่ำใดก็เอาส่ำนั้นแหละครับ ได้ โอ้ งามงามพี่น้อง ปื๊ด เบิ่งพี่น้อง ขาบักยาวเลยครับ ปลวกเลือดจังแน่น ผมเก็บเห็ดมันปูเด้อพี่น้อง ย่างมาปล่อยสวย มึงครับ สามดอก เห็ดไข่จุ่มนี่นะครับ เอฟบักไง นี่ก็เป็นผลงานของเฮานะครับพี่น้อง หมานครับพี่น้อง สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์เนาะครับ ขอบคุณทุกคนที่มารับชมครับ